بسم الله الرحمن الرحيم. ޙަމްދު ސަނާޔާ ތަޢުރީފް ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދަ އެންމެހާ ވާދަވެރި ވާހަކަދެއްކުންތެރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދުނިޔޭގެ ދެވަނަ ބޮޑު ހަނގުރާމައިގަ ފަރަންސޭސި ވިލާތުގެ ހަތަރު ކިޔަވާ ކުއްޖަކު ލަކްސައުސް ނަމަކަށް ކިޔާ ހޮހޮޅަޔަކަށް ވަދެވުނު. އެ ހޮހޮޅައިން އެމީހުނަށް ފެނުނީ ކުރެހުމެއް. ތާރީހު ދިރާސާ ކުރާ ބޭފުޅުން މި ކުރެހުން ދެނެގަތުމަށްފަހު ވިދާޅުވީ އެއީ މުޅި ދުނިޔޭގަ ވެސް އެންމެ އިހުގެ އެންމެ ތާރީހީ ކުރެހުން ކަމަށް. ކުރެހުން ދިރާސާ ކުރާ ބޭފުޅުން އެ ކުރެހުން ބެއްލެވުމަށްފަހު ވިދާޅުވީ، އެއިން އެމީހުންގެ އެތައް ވާހަކަތަކެއް ބުނެދޭ ކަމަށް. ޝިކާރަކުރި ވާހަކަތަކާ ރަސްރަސްކަލުންގެ އެތައް ވާހަކަތަކެއް އަޅުގަނޑުމެންނާ ހިސާބަށް އެބަ ބުނެދޭކަން. މިއީ ދުނިޔޭގެ އެންމެ އިހުގެ ކުރެހުން ކަމަށްވީއިރު، މިއަދު އަޅުގަނޑުމެން ދިވެހި ރާއްޖެއަށް ނަޒަރު ހިންގާލާއިރު، އަޅުގަނޑުމެންގެ ގައުމުން އެންމެ ގިނައިން ވާހަކަތަކެއް ބުނެދޭ އެންމެ އިހުގެ އެއްޗަކަށް އޮތީ އަޅުގަނޑުމެންގެ ލޯމާފާނު. މިއަދު އަޅުގަނޑުމެންގެ ލޯމާފާނުތަކުން އެތައް ވާހަކަތަކެއް، އެތައް ޢިބުރަތްތަކެއް، އެތައް ފިލާވަޅުތަކެއް އެބަ ބުނެދޭ. ސުވާލަކީ، ކޮބާ ހެއްޔޭ ލޯމާފާނު އަޅުގަނޑުމެންނަށް ކިޔާދޭ ވާހަކަތަކަކީ؟ މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ލޯމާފާނުތަކުން ކިޔާދެނީ މި މައުޟޫޢަށް. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ބަލާލާނީ ލޯމާފާނުތަކުން ކިޔާދޭ އެންމެ ފުރަތަމަ ވާހަކައެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ހުނަރުވެރިކަމާ ވިސްނުންފުޅު ތޫނުކަން އަޅުގަނޑުމެންނަށް އެބަ ބުނެދޭ. އެ ލޮއެފޮތިތައް އަޅުގަނޑުމެންނާ ހިސާބަށް ކޮށާ ކަނޑާ ނަގައިގެން ގެނެއްސަ އެހުރި ބައްޓަމުން އަޅުގަނޑުމެންނަށް އެބަ ބުނެދޭ އެއީ ހުނަރުވެރި ބައެއްކަން. ފަންނިއްޔާތުގެ މިހާރު ގެންގުޅޭ މޮޅެތި ވަސީލަތްތައް ނެތް ޒަމާނެއްގަ އެހާ އެއްވަރަށް، އެހާ ރީތި ބައްޓަމަކަށް އެ ކޮށާ ކަނޑާ ނަގާފަ ހުރުމުން އަޅުގަނޑުމެންނަށް އެބަ ބުނެދޭ އެއީ ހުނަރުވެރި ބައެއްކަން، އެއީ ފަންނުވެރި ބައެއްކަން. އަދި މި ޖީލާ ހިސާބަށް އެ ލޯމާފާނުތައް ފޯރުކޮށްދެވުމަށްޓަކާ ކާބަފައިން ކޮށްފަވާ ބުރަ މަސައްކަތުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެއީ ވިސްނުންފުޅު ތޫނު ބައެއްކަން، އަޅުގަނޑުމެންގެ ޖީލާމެދު ވިސްނާ ފިކުރު ކުރި ބޭބޭފުޅުންކަން. ބޭރު ގައުމުތަކުގަ ޖަމަލުގެ ހަމާ ބަކަރި ހަމުގަ ލިޔެގެން އައިއިރު އަޅުގަނޑުމެންގެ ކާބަފައިން ލިޔުނީ ލޮއެ ތަޅައިގެން ހޫނުކޮށްގެން. އަންނަން އޮތް ޖީލްތަކަށް ރައްކާތެރި ވާނެ ގޮތަކަށް ވެހޭހާ ވާރޭއެއްގަ، ދޭހާ އެއްވެއްގަ، ބުރާހާ ލޮނެއްގަ އަޅުގަނޑުމެންނާ ހިސާބަށް އަންނާނެ ފަދައިން މި ލޯމާފާނުތައް ރައްކާތެރި ކުރައްވާފަ އެހެރީ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެންނަށް ލޯމާފާނުތަކުން އެންމެ ތިލަކޮށް، އެންމެ މަތިން ބުނެދޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ހުނަރުވެރި، ވިސްނުންފުޅު ތޫނު، ފަންނުވެރި ބައެއްކަން. ލޯމާފާނުތަކަށް އަޅުގަނޑުމެން ވަކިވަކިން ނަޒަރު ހިންގާލާއިރު، އަޅުގަނޑު އެންމެ ފުރަތަމަ ބަލާލާނީ ދަނބިދޫ ލޯމާފާނަށް. ދަނބިދޫ ލޯމާފާނުން އަޅުގަނޑުމެންނަށް ބުނެދެނީ ކާބަފައިން ބަހަށް ކުރި ލޯބި ނުވަތަ އަދަބިއްޔާތަށް އެ އޮތް ލޯބި. އަޅުގަނޑުމެންގެ ކާބަފައިން ލިޔެފަވާ ކޮންމެ ޖުމްލައެއް ވަކި ގޮތަކަށް އަމުނާލާފަ ވަކި ރާގެއް ގެނައުމަށް އެކޮށްފަވާ މަސައްކަތް. އާދެ، މިސާލަކަށް މިދަންނަވާ ޖުމްލައެއް ވިސްނާލަމާ، ރަތުރަންފަދަ އުޖާލާ، ޖަވާހިރެއްފަދަ ހަޒާނާ. މި ޖުމްލާގަ ވެސް ވަކި ރާގެއް ގެންނަން، އެއް ލަފުޒު އަނެއް ލަފުޒާ ގުޅޭ ގޮތަކަށް އެ ގެންނަން ބޭނުން، އެ ގުޅުވަން ބޭނުން ކޮށްފަ އެހުރި ލަފުޒުތަކުން އަޅުގަނޑުމެންނަށް އެބަ ބުނެދޭ އެބޭބޭފުޅުންނަކީ އަދަބިއްޔާތަށް ބަހަށް ލޯބިކުރި ބައެއްކަން. މި ލޯމާފާނު ލިޔުއްވާފަ ވަނީ އެވޭލާ އަކުރުން. އެވޭލާ އަކުރަކީ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ދިވެހިރާއްޖޭގަ ބޭނުންކުރި އަކުރު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ ބުނެދޭ ދަނބިދޫ ލޯމާފާނު ލިޔުއްވާފަ ވަނީ ވަރަށް ކުރިންކަން. އަދި އެހާ ކުރިން ލިޔުއްވާފަ ވީއިރުވެސް އޭރުވެސް އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ބަހަށް ލޯބިކުރި ބައެއްކަން. އެހެންކަމުން ދަނބިދޫ ލޯމާފާނުން އަޅުގަނޑުމެންނަށް ބުނެދެނީ އަދަބިއްޔާތާ ބެހޭ ބައިވަރު ވާހަކަތަކެއް އަދި ކާބަފައިން ބަހަށް ކުރި ލޯބި. ދެން އަޅުގަނޑު ބަލާލާނީ ގަމު ލޯމާފާނަށް. ގަމު ލޯމާފާނު ލިޔުއްވާފަ ވަނީ ދަނބިދޫ ލޯމާފާނާ މުޅިން ތަފާތު ނަޒަރިއްޔާތަކުން. ގަމު ލޯމާފާނު ލިޔުއްވާފަ ވަނީ ދީނީ ނަޒަރިއްޔާތަކުން. މީގަ ލިޔުއްވާފަ ވަނީ ރަސޫލު ބޭކަލުންގެ ވާހަކަފުޅުތަކާ، މަލާއިކަތް ބޭކަލުންގެ ނަންފުޅުތަކާ، ނަސޭހަތްތަކާ، ފިލާވަޅުތައް. ކީރިތި ރަސޫލާ ހިޖުރައަށް ވަޑައިންނެވި ރޭގެ ވާހަކަ ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑުމެންނާ ހިސާބަށް ފޯރުކޮށްދީފަ އެބައޮތް. އަޅުގަނޑުމެން ކިޔާލީމަ އެއިން އަޅުގަނޑުމެންގެ ހިތަށް އަސަރު ކުރޭ. އެއިން އަޅުގަނޑުމެންނަކީ މުސްލިމުން ވީމަ އަޅުގަނޑުމެންނަށް އެއިން އެބަ ވާހަކަތަކެއް ބުނެދޭ، އިބުރަތްތަކެއް އެބަ ލިއްބައިދޭ. އަދި އަޅުގަނޑުމެންގެ ދީނާ ބެހޭ ވާހަކަތަކެއް އަޅުގަނޑުމެންނާ ހިސާބަށް އެބަ ބުނެދޭ. ޝައްކެއްވެސް ނެތް، 1153 ވަނަ އަހަރުން ފެއްޓިގެން އަޅުގަނޑުމެންނަކީ މުސްލިމުން، އެއް ކަލަކަށް، އެއް ރަސޫލަކަށް، އެއް ފޮތަކަށް، އެއް ދީނަކަށް ތަބާވެގެން ތިބި ބަޔަކަށް ވީއިރު، އަޅުގަނޑުމެންގެ ދީނާ ބެހޭ ވާހަކަތައް މިއަދު އަޅުގަނޑުމެންނަށް ބުނެދިނީ މި ލޯމާފާނު. އެހެންވީމަ، އެންމެ ކުރިންސުރެ ވެސް އަޅުގަނޑުމެންނަށް ދީނާ ބެހޭ ވާހަކަތައް ގަމު ލޯމާފާނު ބުނެދިނީތީ، މިއަދު ލޯމާފާނުތަކުން އަޅުގަނޑުމެންގެ ދީނާ ބެހޭ ވާހަކަތައް އެބަ ބުނެދޭ. ލޯމާފާނުތަކުން އަޅުގަނޑުމެންނަށް ބުނެދޭ އަނެއް ވާހަކަޔަކީ، ހައްދުންމަތީ ލޯމާފާނުން އަޅުގަނޑުމެންނަށް ބުނެދޭ ރަސްރަސްކަލުންނާ ބެހޭ ވާހަކަތައް. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ މިހާރު ދިމޮކްރާތީ ވެރިކަމެއް އޮތްކަމުގަ ވިޔަސް ވެސް، ކުރިން އޮތީ ވިރާސީ ރަސްކަމެއްކަން އަޅުގަނޑުމެންނަށް ބުނެދެނީ މި ލޯމާފާނު. މިއީ އެންމެ ފަހުގެ ލޯމާފާނުކަން ވެސް އަޅުގަނޑުމެންނަށް މި ލޯމާފާނު ކިޔާލީމަ އެބަ އެނގޭ. 1268 ވަނަ އަހަރާ 1278 ވަނަ އަހަރާ ދޭތެރޭގަ ލިޔެވިފަވާ މި ލޯމާފާނުން އަޅުގަނޑުމެންގެ ރަނިންގެ ވާހަކަޔާ ރަހުންގެ ވާހަކަތައް ވަރަށް ރީއްޗަށް ވަނީ ލިޔުއްވާފަ. ދިވެހި ރައްޔިތުން އެބޭބޭފުޅުންނަށް ކުރި ގަދަރާ އިޙްތިރާމްގެ ވާހަކަ ވެސް ވަރަށް ރީއްޗަށް ވަނީ ލިޔުއްވާފަ. މިސާލަކަށް، ރަށަށް ފައިބާ ވަޑައިގެންނެވީމާ، އެބޭފުޅުން ބޮޑުދުންމާރީގަ ބެރުޖަހާފަ ރަށަށް މަރުޙަބާ ދަންނަވާ ވާހަކަޔާ، މުޅި ބަނދަރު އެބޭފުޅުން އަންނާތީ ހުސްކުރާ ވާހަކަޔާ، ރަށުގަ ގިޑިގެތައް އަޅާ ވާހަކަ އަޅުގަނޑުމެންނަށް ބުނެދިނީ މިއަދު މި ލޯމާފާނުން. އާދެ، ހައްދުންމަތީ ލޯމާފާނުން. އެހެންވީމަ، މިއަދު ހައްދުންމަތީ ލޯމާފާނުން އަޅުގަނޑުމެންގެ ގައުމުގަ ކުރިން އޮތީ ވިރާސީ ވެރިކަމެއްކަމާ، ނުވަތަ ރަސްކަމެއްކަމާ، އަޅުގަނޑުމެންގެ ރަހުންނާ ރަނިންނަށް ގަދަރާ އިޙްތިރާމް ދިވެހި ރައްޔިތުން ދިން ވާހަކަތައް އަޅުގަނޑުމެންނަށް މި ލޯމާފާނު ބުނެދޭތީ، މިއަދު ހައްދުންމަތީ ލޯމާފާނު ބުނެދެނީ ރަސްރަސްކަލުންނާ ބެހޭ ވާހަކަތަކެއް. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، ލޯމާފާނުތަކުން ނުވަތަ އަޅުގަނޑުމެންގެ އެންމެ އިހުގެ ވާހަކަތައް ބުނެދޭ އެތިން ވަރަށް ބައިވަރު އެއްޗިހިތަކެއް އަޅުގަނޑުމެންނަށް ބުނެދޭ. އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ވިސްނުންފުޅު ތޫނު، ހުނަރުވެރި، ފަންނުވެރި ބައެއްކަން އެބަ ބުނެދޭ. ދަނބިދޫ ލޯމާފާނު ބަހަށް އޮތް ލޯތްބާ ކާބަފައިން އަދަބިއްޔާތަށް ކުރި ލޯބި އަޅުގަނޑުމެންނަށް އެބަ ބުނެދޭ. ގަމު ލޯމާފާނުން ދީނީ ވާހަކަތަކާ ނަސޭހަތްތައް އެބަ ބުނެދޭ. އަދި ހަމަ މިގޮތުން ހައްދުންމަތީ ލޯމާފާނުން ރަސްރަސްކަލުންނާ ރަނިންނާ ރަހުންގެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް އެބަ ބުނެދޭ. އަޅުގަނޑުގެ ދުޢާއަކީ މި ލޯމާފާނުތައް އަންނަން އޮތް ޖީލުތަކަށް ރައްކާތެރި ކުރުވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.